މަޖިލިސް ބަހުސް 2014. ގަމު ދާއިރާ. މި ދާއިރާގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުލް ޣަފޫރު ޔޫސުފް، ލާމު ގަން، ތުނޑި، ދިލްބަހާރުގެ. ކެންޑިޑޭޓް ނަމްބަރު 2، ޔޫސުފް ޢަބްދުލް ޣަފޫރު، ލާމު ގަން، މަތިމަރަދޫ، އިޔާސް. ކެންޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ ޤާސިމް، ލާމު ގަން، މަތިމަރަދޫ، ސިލެޓް. އަދި ކެންޑިޑޭޓް ނަމްބަރު 4، ފައްޔާޒް އިސްމާއީލް، މީމް އަލިފް، ބޯގަންވިލާ. މި ބަހުސް ހުށަހަޅައިދޭނީ ޙަސަން ޒިޔާއު. އައްސަލާމު ޢަލައިކުމް. ގަމު ދާއިރާގެ ބަހުސް ބައްލަވާ ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރްޙަބާ. އަޅުގަނޑު ޙަސަން ޒިޔާއު. އަދި އަޅުގަނޑުމެން މަޖިލިސް ބަހުސް 2014ގެ ނަމުގަ ބަހުސެއް ކުރިއަށް މި ގެންދަނީ، 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަށް އެބޭފުޅުން ވާދަކުރައްވާ ދާއިރާތަކުގެ ރައްޔިތުންނަށް ތަޢާރަފްކޮށް އެރުވުމާ، އަދި އެ ދާއިރާތަކުގެ ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް މަސައްކަތް ކުރެއްވުމުގަ އެބޭފުޅުންގެ ވިސްނުންފުޅު ހާމަކުރުމުގެ ގޮތުން އެބޭފުޅުންނަށް ފުރުޞަތެއް އެރުވުމަށް. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ބަހުސް ކުރިއަށްދާ ގޮތް. ނަމަވެސް ވަޑައިގެން ތިބޭ ކެންޑިޑޭޓުންނާ އަދި އޯޑިއެންސްގެ ބައިވެރިވަޑައިގަންނަވާ ބޭފުޅުންގެ މަޢުލޫމާތަށްޓަކާ އަޅުގަނޑު ދަންނަވާލާނަން. ބަހުސް އަޅުގަނޑުމެން ރާވާފަވަނީ ދެބަޔަކަށް. ފުރަތަމަ ބައިގަވެސް ތިބޭފުޅުންނަށް ކުރިމަތި ކުރެވޭނީ ތިން ސުވާލު، ދެވަނަ ބައިގަވެސް ތިން ސުވާލު. ފެށުމުގެ ފުރުޞަތެއް ލިބިވަޑައިގަންނަވާނެ. ފުރަތަމަ ބައިގަ އަޅުގަނޑު ކުރާނީ އާއްމު ގޮތެއްގަ އެހެން ބަހުސްތަކުގަވެސް އަޅުގަނޑުމެން ކުރާ ތިން ސުވާލު. އެހެންނަމަވެސް ދެވަނަ ބައިގަ އަޅުގަނޑު ކުރާނީ އަޅުގަނޑާ ގާތުގަ މިހިރަ ގުޅީގަ ހުރި ސުވާލުތަކުގެ ތެރެއިން ކުރެވޭ ތިން ސުވާލު. ކޮންމެ ސުވާލަކަށް ވެސް ޖަވާބު ދެއްވަން ތިބޭފުޅުންނަށް 1 މިނިޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުން ދާގޮތް ކުރިމަތީގަ މިހިރަ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމާއެކު ވަގުތު ރަތްކުލައަށް ބަދަލުވެގެން ދާނެ. އަދި ވަގުތު ހަމަވާއެކު މައިކުގެ އަޑު ކަނޑާލެވޭނެ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ކެންޑިޑޭޓުން ވެސް އަދި ބަހުސްގެ އޯޑިއެންސްގެ ބައިވެރިވަޑައިގަންނަވާ ބޭފުޅުން ވެސް އެމްބީސީގެ ގައިޑްލައިނާ އެއްގޮތަށް ބަހުސް ކުރިއަށް ގެންދެވުމަށް. އެގޮތުން ފުރަތަމަ ފެށުމުގެ ފުރުޞަތު އަޅުގަނޑު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުލް ޣަފޫރު ޔޫސުފަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ލާމު ގަމު ދިލްބަހާރުގެ ތުނޑިބެ. އަޅުގަނޑު ބައްޕައަކީ ޔޫސުފް މުޙައްމަދުގެ ޢަބްދުލް ޣަފޫރު ޔޫސުފް. އަޅުގަނޑަކީ އަމިއްލަ ގޮތުން މަސައްކަތްކޮށް ދިރިއުޅެމުން އަންނަ މީހެއް. އަޅުގަނޑަކީ ރައްޔިތުންގެ ހާލަތު ވަރަށް ގާތުން ބަލަމުންދާ މީހެއް. އެކަން ރައްޔިތުން ވެސް ވަރަށް ރަނގަޅަށް އެނގޭނެ. ދެން އަޅުގަނޑު ކުރާ މަސައްކަތަކީ އިންޖިނިއަރިން ދާއިރާގެ މަސައްކަތް. މި މަސައްކަތުގަ އުޅޭތާ 25 އަހަރު ވެއްޖެ. މި މަސައްކަތުން އަޅުގަނޑު މިހާރު ދާއިރާ ބަދަލުކޮށްލަން މި ގަސްތުކުރީ ރައްޔިތުންނަށް އިތުރު ޚިދުމަތެއް ދިނުމުގެ ގޮތުން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2، ޔޫސުފް ޢަބްދުލް ޣަފޫރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ހައްދުންމަތީ މުންޑޫ ގަން ހިމެނޭ ގަމު ދާއިރާގެ ލޯބިވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑަކީ ހައްދުންމަތީ ގަމަށް އުފަން، އަދި ގަމު ދާއިރާގަ ދިރިއުޅުމުގެ އެންމެހާ ކަންތައް ތަރުތީބު ކުރެވިފައިވާ، 19 އަހަރަށްވުރެ ގިނަ ދުވަހު ރަށު އޮފީހުގެ ތަފާތު މަގާމުތައް އަދާކުރުމަށްފަހު، މިހާރު ހިނގަމުން މިދާ 17 ވަނަ ރައްޔިތު މަޖިލީހުގަ ގަމު ދާއިރާ ތަމްސީލު ކުރާ މެމްބަރު. އަޅުގަނޑުގެ ނަމަކީ ޔޫސުފް ޢަބްދުލް ޣަފޫރު، ލާމު ގަމު މަތިމަރަދޫ އިޔާސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ ޤާސިމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޢަބްދުﷲ ޤާސިމް. އަޅުގަނޑު ބައްޕަޔަކީ ޤާސިމް ޒަކަރިއްޔާ. އަޅުގަނޑު މަންމަޔަކީ ޒައިނަބް ޢަބްދުއްރަޙްމާން. އަދި އަޅުގަނޑަށް ތަޢުލީމު ޙާޞިލު ކުރުމުގެ ފުރުޞަތު ލިބުނީ އަޅުގަނޑު ރަށުން. އަދި އެއަށްފަހު އަޅުގަނޑު ލާމު އަތޮޅު ތަޢުލީމީ މަރުކަޒުން ތަޢުލީމު ޙާޞިލު ކުރީމު. އޭގެ ފަހުން އަޅުގަނޑު މާލެ ވަޑައިގެން ތަފާތު ސްކޫލްތަކުން ތަޢުލީމު ޙާޞިލު ކުރުމަށްފަހު އަޅުގަނޑު ޓީޗާ ޓްރޭނިން ފުރިހަމަ ކުރުމަށްފަހު އަޅުގަނޑު އެނބުރި ދިޔައީ އަޅުގަނޑު އަމިއްލަ ރަށަށް. އަދި އަޅުގަނޑު އަމިއްލަ ރަށަށް ދިޔުމަށްފަހު އަޅުގަނޑަށް ވަރަށް ބޮޑު ފުރުޞަތެއް ލިބިވަޑައިގެން. އަދި އަޅުގަނޑު 20 އަހަރު ދުވަހު ތަޢުލީމީ ދާއިރާގަ މަސައްކަތް ކުރީމު. އަދި އެއަށްފަހު އަޅުގަނޑު ރަށު ކައުންސިލްގެ މަގާމް ވަގުތީ ގޮތުން ހަވާލުވީމު. އަދި އަޅުގަނޑަށް ލިބުނު ތަޖުރިބާތަކާ އަޅުގަނޑަށް ލިބިހުރި ގިނަ ފުރުޞަތުތަކުން ލާމު ގަމު ރައްޔިތުން ވަނީ އަދު އަޅުގަނޑު މިއަދު ބަލައިގެންފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑު މަސައްކަތަކީ ރައްޔިތުން ގަބޫލު ކުރާނެ މަސައްކަތަކަށް ވެގެން ގޮސްފާނެ ކަމަށް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑު މި މަގާމަށް ހޮވިއްޖެނަމަ އަޅުގަނޑު މި ރަށުން ފެނިގެންދާނީ، އަޅުގަނޑު ދާއިރާއިން ފެނިގެންދާނީ އަޅުގަނޑު މުސްތަޤްބަލް. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4، ފައްޔާޒް އިސްމާއީލް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑަކީ މައްޗަންގޯޅި ބޯގަންވިލާ ފައްޔާޒް އިސްމާއީލް. އަޅުގަނޑަކީ ލާމު އަތޮޅުގެ މަޖިލިސް މެމްބަރުކަން 20 އަހަރު ދުވަހު އަދާކުރި އިސްމާއީލް ނަސީރު ނުވަތަ ނަސީރުބޭގެ ދަރިއެއް. އަޅުގަނޑު ތައުލީމް ހާސިލް ކުރީ މަޖީދިއްޔާ ސްކޫލުންނާއި ސައިންސް އެޑިއުކޭޝަން ސެންޓަރުން. އަދި ގާނޫނީ ދާއިރާއިން އަޅުގަނޑު މަތީ ތައުލީމް ހާސިލް ކުރީ މެލޭޝިޔާއިންނާއި އިނގިރޭސިވިލާތުން. އަޅުގަނޑަކީ ވޭތުވެދިޔަ 13 އަހަރު ދުވަހު ގާނޫނީ ދާއިރާގަ ކާމިޔާބުކަމާއެއްކޮށް މަސައްކަތް ކުރަމުން އަންނަ މީހެއް. އަދި މީގެ އިތުރުން އަޅުގަނޑަކީ އިސްތިހާރު ކުރުމުގެ ދާއިރާއިންނާއި ފަތުރުވެރިކަމުގެ ދާއިރާއިން އެކި އެކި ވިޔަފާރީގަ މަސައްކަތް ކުރަމުން އަންނަ މީހެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑަށް ލިބިފައިވާ ގާނޫނީ އިލްމާ ތަޖުރިބާޔާ އަދި މީގެ އިތުރުން ވިޔަފާރީގެ ތަޖުރިބާގެ އަލީގަ ގަމު ދާއިރާއަށް މިވަގުތަށް ބޭނުންވެފައިވާ މުހިއްމު ތަރައްގީ ގެނައުމުގެ މަސައްކަތުގަ އަޅުގަނޑަކީ މުހިއްމު މީހެއް ކަމަށް ވާނެ ކަމަށް ގަބޫލުކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ސެގްމެންޓްގެ ފުރަތަމަ ސުވާލު، ފުރަތަމަ ސުވާލު ކެންޑިޑޭޓް ނަމްބަރު 2، ޔޫސުފް އަބްދުލް ޣަފޫރަށް. ފުރަތަމަ ސުވާލަކީ، ތިޔަ ދާއިރާގެ ކުރިއެރުމަށް ތިޔަ ކެންޑިޑޭޓްގެ ހުރި ކޮން ތަޖުރިބާއަކުން ނުވަތަ ކޮން ކޮލިޓީއަކުންތޯ އެންމެ ބޮޑަށް އެހީތެރިވެދެވޭނެ ކަމަށް ދެކެވަޑައިގަންނަވަނީ؟ ޝުކުރިއްޔާ. ކެންޑިޑޭޓުގެ ތަޖުރިބާއަށް ވުރެ ބޮޑަށް ދާއިރާ ކުރިއެރުން ލިބެނީ އެ ދާއިރާ ތަމްސީލުކުރާ މެމްބަރަކަށް ވުރެ ބޮޑަށް ސަރުކާރުގެ ތެރެއިން. ދާއިރާ ކުރިއެރުން މިއަންނަނީ ސަރުކާރުން ގެންނަ ތަރައްގީއަކުން ތަރައްގީ މިވަނީ. އަޅުގަނޑުމެން ވޭތުވެދިޔަ 5 އަހަރުގެ ތަޖުރިބާއިން އެނގުނު ގޮތުގަ ކެންޑިޑޭޓުގެ ތަޖުރިބާ ހުރި ނަމަވެސް، ސަރުކާރުން އެތަނަކަށް ތަރައްގީ ގެންނަން ބޭނުން ނޫންކަމުގަ ވަނީނަމަ، އެތަނެއް ތަރައްގީއެއް ނުވޭ. އެހެންވީމަ ތަރައްގީ އަންނަން މިއޮތީ ސަރުކާރުގެ ތެރެއިން. އަޅުގަނޑު މިއައީ ސަރުކާރު ހިމެނޭ ކޯލިޝަންގެ ކެންޑިޑޭޓެއްގެ ގޮތުގަ. އެހެންވީމަ ތަރައްގީ ގެނައުމަށްޓަކާ ހަމައެކަނި އެކަން ކުރެވެން ހުރި ކެންޑިޑޭޓަކީ އަޅުގަނޑު. އަޅުގަނޑު މިއައީ ސަރުކާރު ކޯލިޝަނުން، އަޅުގަނޑަކީ ޕީޕީއެމްގެ ކެންޑިޑޭޓް. އެހެންވީމަ ދާއިރާއަށް ގެންނަ ތަރައްގީއެއް ގެނެވޭނީ ސަރުކާރު ކެންޑިޑޭޓެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، އަބްދުﷲ ޤާސިމް. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދިވެހި ސަރުކާރަކީ އަޅުގަނޑު އެންމެންގެ ސަރުކާރު. އެއީކީ ގާނޫނީ ގޮތުން އުފެދިފައި ސަރުކާރެއް. އެއީކީ އެއްވެސް ބޭފުޅެއްގެ އެއްވެސް ބައެއްގެ ސަރުކާރެއް ވެސް ނޫން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑު ވޭތުވެދިޔަ 5 މަހުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އިބްރަތެއް ލާމު ގަމު ދާއިރާގެ ރައްޔިތުންނަށް ވާނީ ހާސިލު ކުރެވިފަ. އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑަކީ ލާމު ގަމުގެ ތަފާތު ރޮނގުރޮނގުން ލާމު ގަމަށް ޚިދުމަތްތައް ކުރުމުގެ ފުރުސަތު ލިބި ހުންނެވި ބޭފުޅެއް. އަދި އަޅުގަނޑު ތައުލީމީ ދާއިރާއިން މަސައްކަތް ކުރީމަ އަޅުގަނޑު އެބޭފުޅުންގެ އަޅުގަނޑުމެން ދާއިރާގެ ހާލަތު ރަނގަޅަށް ދެނެ ހުރީމަ. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑު މިހާރުވެސް މިހިރީ ކައުންސިލަކަށް އަޅުގަނޑު ލާމު ގަމު ދާއިރާގެ ހުރި ބޮޑެތި މައްސަލަތައް އަޅުގަނޑަށް އެބަ ފެނޭ. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ގަމުގެ ދާއިރާގެ ހާލަތު މިއަދު ވަނީ ހަމަ އޮޔާ ގޮސްފައި އަޅުގަނޑު ދަންނަވަން ޖެހޭ. އަދި ގަމުގެ ހުރި އިޖްތިމާޢީ ސެންޓަރުތަކާ ގަމުގެ ހުރި ސިއްހީ، ލާމު ގަމު ދާއިރާގެ ހުރި ސިއްހީ މަރުކަޒުތަކާ، ލާމު ގަމުގެ ހުރި ހޮސްޕިޓަލްތަކާ، ލާމު ގަމުގެ ހުރި ބޮޑެތި އިންފްރާސްޓްރަކްޗަރތައް މިއަދު ވަނީ ނެތި ގޮސްފަ. އަދި އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑަށް މި ފުރުސަތު ލިބިވަޑައި ދެއްވައިފިނަމަ، އަޅުގަނޑުމެން މިކަންކަން އާރާސްތުކޮށް، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ފިކުރުގެ ތެރެއިން އަޅުގަނޑުމެން މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބިވަޑައިގެންދާނެ ކަމަށް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4، ފައްޔާޒް އިސްމާއިލް. އާދެ، ސަރުކާރުގެ ތެރެއިން ކަންތައްތައް ކުރެވޭކަމަށް ވާނަމަ، މިއަދު ގަމު ދާއިރާގެ ހޮސްޕިޓަލުގަ ހުރި އެކްސްރޭ މެޝިން ހުންނާނީ ހެދިފަ. 12 މަސް ދުވަސްވީ އެކަން ނުކުރެވި އޮތްތާ. އަދި އަޅުގަނޑަކީ ގާނޫނީ ވަކީލެއް، އަޅުގަނޑަކީ ގާނޫނީ އިލްމު ލިބިފަ ހުރި މީހެއް، އަދި އަޅުގަނޑަކީ ގާނޫނީ ދާއިރާގެ ތަޖުރިބާ ހުރި މީހެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މަޖިލީހަކީ، ރައްޔިތުންގެ މަޖިލީހަކީ ގާނޫނު ހަދާ މަޖިލީސް. އެހެންކަމަށް ވާއިރު، ގާނޫނީ އިލްމާ ތަޖުރިބާ ހުރި މީހަކަށް އެ ގާނޫނުތައް ފަރުމާ ކުރުމުގަ އިސް ދައުރެއް އަދާ ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. މީގެ އިތުރުން އަޅުގަނޑަކީ ވިޔަފާރީގެ ދާއިރާގަ މަސައްކަތް ކުރަމުން އަންނަ މީހަކަށް ވާތީވެ، އަޅުގަނޑު ދެކެނީ މި ވަގުތު ލާމު ގަމުގެ ތަރައްގީއަށް އެންމެ މުހިންމު އެއްކަމަކީ އެތަނުގަ އިންވެސްޓްމަންޓްތަކެއް ހެދިގެން ކުރިއަށް ދިޔުން ކަމަށް. އެހެންކަމަށް ވާއިރު އަޅުގަނޑަށް ވިޔަފާރީގެ ގޮތުން ލިބިފަ ހުރި ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑަށް ގަމު ދާއިރާގެ ރައްޔިތުންނާ އެއްކޮށް އެކަންކަން ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުލް ޣަފޫރު ޔޫސުފް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އަޅުގަނޑަކީ އަމިއްލަ ކެންޑިޑޭޓެއް. ކެންޑިޑޭޓް ނަމްބަރަކީ 1. އަޅުގަނޑުގެ ތަޖުރިބާއިން ލިބިފަ ހުރި ތަޖުރިބާއިން ރައްޔިތުންނަށް ކޮށްދެވޭނެ ޚިދުމަތްތައް ވަރަށް ގިނަ. އެންމެ ފުރަތަމަ ކަމަކީ މިހާރު ދަށަށް ގޮސްފައިވާ ސިއްހީ ހާލަތު އެއަށްވުރެ ރަނގަޅު ކުރުމަށް މަސައްކަތް ކުރުން. އޭގެ ތެރޭ ވަރަށް ގިނަ ހޮސްޕިޓަލް ފެންވަރު ވަރަށް ދަށްވެފަ ހުރި. އަދި އެނޫނަސް އަޅުގަނޑު ޚިޔާލުކޮށްފަ އޮންނާނީ ރައްޔިތުންނަށްޓަކާ ސްޕެޝަލިސްޓް ޑޮކްޓަރުންގެ ޓީމެއް މަހަކު ދެފަހަރު ރަށަށް ގެނެސް ގޮސްގެން ރައްޔިތުންނަށް ފަރުވާ ދިނުން. އަދި އޭގެ އިތުރުން ދަނޑުވެރިކަމާ މަސްވެރިކަމަށް އަލިވާނެ ކަންތައްތައް ކުރުން މަގުފަހިވާނެ. އެގޮތުން މިޒަމާނުގެ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ދަނޑުވެރިކަމަށް އިތުރު ކުރިއެރުން ހޯދުން. އަދި ދަނޑުވެރިން ހައްދާ އުފައްދާ އެއްޗިހި އެންމެންނަށް މާކެޓް ހޯދުން. މިކަމުގަ އަޅުގަނޑު ވަރަށް ކެރިހުރެ ސާބިތުކަމާއެކު މަސައްކަތް ކޮށްދޭނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ސުވާލު، ދެވަނަ ސުވާލު ކެންޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ ޤާސިމަށް. ދެވަނަ ސުވާލަކީ، މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ މީހުންގެ ޚިޔާލާ ފިކުރު ހޯދުމަށް ވިސްނަވާ ގޮތަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން މީގެ ކުރިން މަޖިލީހުން ފެނިގެން ދިޔައީ މާލޭގެ އޮފީސްތަކެއް ބިނާ ކުރެވިގެން ދިޔަ މަންޒަރުތައް. އާދެ، އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑުމެންގެ ތަފާތު ޚިޔާލުތައް އަޅުގަނޑުމެންގެ ދާއިރާއިން އެ ކުރެވޭނީ އަޅުގަނޑުމެން ދާއިރާގެ އަޅުގަނޑުމެންގެ މަޖިލީސް އޮފީހެއް ގާއިމް ކުރެވިގެން ކަމަށް. އެހެންވުމުން އަޅުގަނޑު ވިސްނުން ހުރީ އަޅުގަނޑުމެން ދާއިރާގަ ލާމު ގަން ދާއިރާގަ މުންޑު ކަޅާދޫ ނިސްބަތް އަދި މުންޑު ލާމު ގަން ނިސްބަތްވާ ގޮތަށް އަޅުގަނޑުމެން ދާއިރާގެ އޮފީހެއް ގާއިމް ކުރުން. އަދި އޭގެ އިތުރަށް ވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން ފޯނުގެ ޒަރީއާއިންނާ އަދިވެސް އެހެނިހެން ޒަރީއާތަކުން އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ފިކުރު އަޅުގަނޑުމެން ތެރެއަށް ގެނެވިދާނެ. އަދި އަޅުގަނޑު ގަބޫލު ކުރަނީ މިއަދަކީ ސޯޝަލް މީޑިއާގެ ތެރެއިން ވެސް އަޅުގަނޑު ރައްޔިތުންގެ ފިކުރާ އިހްސާސްތަކާ އަޑު އެބޭފުޅުން ދެނެވަޑައިގަންނަވާ ހުރިހާ ކަމެއް އަޅުގަނޑު ދެނެގަނެވެން އޮތް ދުވަސްތަކެކޭ. އެހެން އަޅުގަނޑަށް އެބޭފުޅުންގެ ފިކުރު އެނގޭ، އެބޭފުޅުން އަޅުގަނޑު ފިކުރު ވެސް ދެނެލައްވާނެ. އަދި އަޅުގަނޑުމެން މަހަކު އެއްފަހަރު މަދުވެގެން ތިން މަހުން އެއްފަހަރު ލާމު ގަމުގެ ދާއިރާ ވަޑައިގެން އެބޭފުޅުންގެ ގާތުން އެބޭފުޅުންގެ ކަންތައްތައް ބެލިގެން ދާނެ. އަދި އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންނަށް އެބޭފުޅުންގެ ފިކުރު ދެނެގަތުމަކީ އެހާ އުނދަގޫ ކަމެއް ނޫނޭ. އަދި އަޅުގަނޑުމެންނަށް މަޖިލީހުގެ ޗުއްޓީއިން ލިބިލައްވާ ދުވަސްތަކުން އަޅުގަނޑުމެންނަށް މިކަންކަން ކުރެވިދާނެ. އަދި އެހެން އަޅުގަނޑު އުއްމީދު ކުރަނީ މިފަހަރު އަޅުގަނޑު ހޮވިއްޖެނަމަ އަޅުގަނޑު ދާއިރާ ވަޑައިގެން އެބޭފުޅުންނަށް ޚިދުމަތް ކޮށްދެއްވާނެ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4، ފައްޔާޒް އިސްމާއިލް. އަޅުގަނޑުގެ އޮފީސް މިހާރުވެސް ވަނީ ގާއިމް ކުރެވިފަ، ގަމު ދާއިރާގަވެސް އަދި މާލޭގަވެސް. އެހެން އަޅުގަނޑު ގަސްތު ކުރަނީ އޭގެ އިތުރުން އަޅުގަނޑު މި މަގާމަށް ހޮވިއްޖެ ކަމަށް ވަނީ ނަމަ، ގަމުގެ ކޮންމެ އަވަށެއްގަ އަދި މުންޑޫގަ އަޅުގަނޑުގެ އޮފީހެއް ގާއިމް ކުރުން. އަދި އޭގެ އިތުރުން މާލޭގަ އަޅުގަނޑު މިހާރުވެސް ހުރި އޮފީހުން އެކަން އެ ހިދުމަތްތައް ދެމުން ދެވޭނެ. މީގެ އިތުރުން އަޅުގަނޑު ގަސްތު ކުރަނީ ރައްޔިތުންގެ ހިޔާލު ހޯދުމަށްޓަކާ ޒަމާނީ ޓެކްނޮލޮޖީ ބޭނުންކުރުން. މިގޮތުން ވީޑިއޯ ކޮންފަރެންސިންގެ އެހީއާ، އެސްއެމްއެސް، އީމެއިލް އަދި އިންޓަރނެޓުގެ އެހެނިހެން ވަސީލަތްތައް ބޭނުންކޮށްގެން ރައްޔިތުންގެ ހިޔާލު ހޯދާ، މަޖިލީހުގަ ބަހުސް ކުރެވޭ މުހިއްމު ބިލްތަކުގަ ރައްޔިތުން އެކަމުގަ ދެކޭ ގޮތް ބަލާ، އެ ރައްޔިތުންގެ ހިޔާލާ ފިކުރު މަޖިލިސް ތެރޭގަ އިއްވުން އަޅުގަނޑު މަސައްކަތް ކުރާނެ ގޮތަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1، އަބްދުލް ޣަފޫރު ޔޫސުފް. އަޅުގަނޑު މިކަމުގަ ޚިޔާލު ހުރި ގޮތަކީ، ރައްޔިތުންނާ ވަރަށް ގާތުން ވާހަކަ ދައްކާގެން މުޅި ދާއިރާގެ ހުރިހާ ހިސާބެއްގަ ހުންނާނެ އަޅުގަނޑުގެ އޮފީހެއް. މުންޑު، ތުނޑި، އާބާދު ސަރަހައްދު، އެހެންގޮސް މަތިމަރަދޫ މުކުރިމަގު މި ހުރި ހިސާބުގަސް ހުންނާނެ. އަޅުގަނޑާ ހަމަ ކޮންމެ ބޭފުޅަކު ވެސް ކޮންމެ އިރަކު ފޯނުން ވާހަކަފުޅު ދެއްކެވޭނެ. އޭގެ އިތުރަށް ހަމަ ވަރަށް ފަސޭހަ މިހާރު އެނގިވަޑައިގަންނަވާނެ ހުރިހާ ބޭފުޅުންނަށް މި އަޅުގަނޑަކީ އެއްވެސް ހާލެއްގަ ބައްދަލުކުރާ ވާހަކަ ދައްކާ ހަދަން އުނދަގޫ މީހެއް ނޫންކަން. މިގޮތުގެ މަތިން ހަމަ ބައްދަލުކޮށް އެމީހުން ޚިޔާލު ހޯދާގެން އެ ހުރިހާ އެއްޗެއް އެއްކޮށްގެން މަޖިލިސް ތެރޭގަ އެކަމަށް ވަކާލާތު ކޮށްދޭނަން ހަމަ އިޚްލާޞްތެރިކަމާއެކު. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2، ޔޫސުފް އަބްދުލް ޣަފޫރު. އާދެ، އަޅުގަނޑަކީ މިހާރުވެސް މި މަގާމު އަދާކުރަމުންދާ މީހެއް. އަޅުގަނޑަކީ ވަރަށް ގިނައިން ދާއިރާގަ މިހާރުވެސް އުޅެމުން ގެންދާ މީހެއް. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލު އެނގޭ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ގާތުން މިދަނީ އެކަންކަން ބަލަމުން. ހަމަ އެއާއެކު އަޅުގަނޑަށް އެއްވެސް ކަމެއް އަންގަން ޖެހިއްޖެނަމަ ކޮންމެ ސަރަހައްދެއްގަވެސް، މުންޑޫގަވެސް، ތުނޑީގަވެސް، އަދި އާބާދު ސަރަހައްދު، އަދި މުކުރިމަގު މަތިމަރަދޫގަވެސް ހުންނާނެ އަޅުގަނޑުމެންގެ ފޯކަލް ޕޮއިންޓްތަކެއް ގާއިމް ކުރެވިފަ. އަޅުގަނޑަށް އެ މެސެޖްތައް ލިބޭނެ ގޮތްތައް ހުންނާނެ ގާއިމް ކޮށްފަ މިހާރުވެސް. އެހެންވީމަ މިކަމަކީ ކުރީއްސުރެވެސް ހިނގަމުންދާ ކަމެއް. އަދި އަޅުގަނޑަކީ ވަރަށް ގިނަގިނައިން ދާއިރާއަށް ގޮސް އައިސް ވާ މީހެއް. އެހެންވީމަ ދާއިރާގެ މީހުންގެ ޚިޔާލާ ފިކުރު އަބަދުމެ ހުންނަނީ އަޅުގަނޑަށް ލިބި ލިބި. އެހެންވީމަ މަޖިލިސް ތެރެއިން ވެސް އަދި އެހެން ދިމާއަކުން ވެސް ރައްޔިތުންނަށް ބޭނުންވާ ކަމެއް އޮތްކަމުގަ ވަނީނަމަ އަޅުގަނޑު އެކަމަކާ މަސައްކަތް މިދަނީ ކުރަމުން. އަދި ކުރިއަށް އޮތް ތަނުގައި ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އެކަން ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ތިންވަނަ ސުވާލު، ތިންވަނަ ސުވާލު ކެންޑިޑޭޓް ނަމްބަރު 4، ފައްޔާޒް އިސްމާއިލަށް. ތިންވަނަ ސުވާލަކީ، އިންތިޚާބުވެ ވަޑައިގެންފިނަމަ ރައްޔިތުންނާ ގުޅުންހުރި ކޮން ޤާނޫނުތަކެއްތޯ އަލަށް ހައްދަވަން ބާރުއަޅުއްވާނީ؟ ނުވަތަ ކޮން ޤާނޫނުތަކެއްތޯ އިސްލާހު ކުރައްވަން ބޭނުންފުޅުވަނީ؟ އަދި އެ ޤާނޫނުތަކުން ނުވަތަ ގެންނަވާ އިސްލާހުތަކުން ރައްޔިތުންނަށް، ހާއްސަކޮށް ތިޔަ ދާއިރާގެ ރައްޔިތުންނަށް ކުރާނެ އަސަރަކީ ނުވަތަ ވާނެ ފައިދާއަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު ދިވެހިރާއްޖެ ދިމާވެފަ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ޖުޑިޝަރީއާ ދޭތެރޭގަ ރައްޔިތުންގެ ގިނަ ބައެއްގެ އިތުބާރު ގެއްލިފައިވުން. އަޅުގަނޑުމެން އަމާން މުޖުތަމަޢުއެއް ކުރިއަށް ގެންދަން ބޭނުން ކަމަށް ވާނަމަ، އަދުލު އިންސާފު ލިބި، އަދި ރައްޔިތުންނަށް އެ އަދުލު އިންސާފު ލިބޭ ކަމަށް ގަބޫލު ކުރެވެން އެބަޖެހޭ. މިގޮތުން އަޅުގަނޑު މުހިއްމު ކަމެއް، ވަރަށް މުހިއްމު ކަމެއް ދޭނީ މިހާރު ޖުޑިޝަރީގެ ކަންތައްތައް ރަނގަޅު ކުރުމާ، އަދި ފަނޑިޔާރުންނަށް ރައްޔިތުންނާ ދޭތެރޭގައި އިތުބާރު އިތުރުކުރުމަށް ބަދަލު ގެންނަން ޖެހޭ ގާނޫނުތަކާ އަދި ގާނޫނު އަސާސީއަށް ބަދަލު ގެންނަން ޖެހޭނަމަ އެ މަސައްކަތް ކުރުމަށް. މީގެއިތުރުން މިކަން ކުރުމަށްޓަކާ ހާއްސަކޮށް އަޅުގަނޑު ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނާ މަދަނީ އިޖުރާއަތުގެ ގާނޫނު އެކުލަވާލުމަށް މަސައްކަތް ކުރާނަން. އަދި ކޯޓްތަކުގެ ގާނޫނާ ފަނޑިޔާރުންގެ ގާނޫނަށް އިސްލާހުތަކެއް ގެންނަން މަސައްކަތް ކުރާނަން. ދާއިރާއަށް ބަލާއިރު މިވަގުތު އެންމެ މުހިއްމު ކަމެއް ކަމަށް ދާއިރާ އޮތީ ސިއްހީ ހާލަތު ދެރަވުން. އެހެންވީމަ އަޅުގަނޑު މަސައްކަތް ކުރާނަން ސިއްހީ ދާއިރާގެ ބިލެއް ފާސްކޮށް އެ ހިދުމަތްތައް ރައްޔިތުންނަށް ލިބޭނެ ގޮތެއް ހަދަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1، އަބްދުލް ޣަފޫރު ޔޫސުފް. މިކަމުގަ އަޅުގަނޑު އެންމެ އިސްކަން ދޭނީ މިހާރުވެސް މަޖިލީސްގަ ނުނިމި އެބަހުރި ވަރަށް ބައިވަރު ބިލް އިނގޭތޯ. ކޮންމެހެން ރައްޔިތުންނަށް ކަމެއް ކޮށްދެންޏާ އެ ބިލްތައް ނިންމުން އަސްލު މާ މުހިންމު. އިނގޭތޯ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ މިހާރު ގާނޫނުލް އުގުބާތު ބިލް. އިނގޭތޯ އެ ނިމިސް ކިތަންމެ ދުވަހެއް ނުނިމި އޮންނަތާ. ޖިނާއީ އިޖުރާއަތުގެ ބިލް. މިކަހަލަ އާ ބިލްތަކެއް ހުށަހެޅުމަށް ވުރެ އަޅުގަނޑަށް މާ މުހިންމު މި ބިލްތަކަށް ވަކާލާތުކޮށް، މި ބިލްތައް ނިންމުމަށް މަސައްކަތް ކުރުން. މިވެސް ހަމަ ރަނގަޅު ބިލްތައް ހުށަހެޅިފަ ހުރީ. އިނގޭތޯ ހަމަ މީ ހަމަ ވަރަށް ރަނގަޅު ބިލްތަކެއް. މި ބިލްތައް ނިންމޭތޯ އަޅުގަނޑު ވަރަށް މަސައްކަތް ކުރާނަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2، ޔޫސުފް އަބްދުލް ޣަފޫރު. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން ގާނޫނު އަސާސީ އައުމާއެކު ވަރަށް ގިނަ ގާނޫނުތަކެއް އުވިގެން އެބަ ދޭ. އެއާއެކު ހަދަންޖެހޭ ގިނަ ގާނޫނުތަކަކާ އިސްލާހު ކުރަންޖެހޭ ގިނަ ގާނޫނުތަކެއް އެބަހުރި. އެހެންނަމަވެސް، މިހާތަނަށް އައިއިރު އޭގެ ތެރެއިން ގިނަ ގާނޫނުތަކެއް ހުރީ އަދިވެސް ނެހެދި. ހަމަ އެހެންމެ ގާނޫނުލް އުގޫބާތުގެ ބިލާ، ޖިނާއީ އިޖުރާއަތުގެ ބިލާ، ހެއްކާ ބެހޭ ބިލާ، މީ މިހާރުވެސް މަޖިލީހުގަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން ގެންދާ ބިލްތައް. ހަމަ އެހެންމެ އެހާމެ މުހިންމު ބިލްތަކެއް މީ. މި ބިލްތައް ނިންމުމަށް ބާރު އެޅުމަކީ ވަރަށްވެސް މުހިންމު ކަމެއް. އަޅުގަނޑުގެ ދާއިރާއަށް ބަލާއިރު، އަޅުގަނޑު ގާނޫނެއް ހެދުމަށްޓަކާ މިހާރު އަޅުގަނޑުމެން ވާނެ މި ދިރާސާތަކެއް ކުރެވިފަ. އެއީ އާބާދީ އެއްފަސް ކުރުމާ ބެހޭ ގާނޫނެއް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މި ކުރިއަށް މި ދައުރަށް ހޮވިއްޖެނަމަ، މި ގާނޫނު އަޅުގަނޑު މަޖިލީހަށް ހުށަހަޅާ، މި ގާނޫނު ފާސްކޮށް، އެ ދާއިރާގަ އަޅުގަނޑުމެންގެ ދާއިރާ ގަމު ސަރަހައްދުގަ މީހުންނަށް އާބާދުވުމުގެ ފުރުސަތު އިތުރަށް ހުޅުވާލެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، އަބްދުﷲ ޤާސިމް. އާދެ، އަޅުގަނޑު ދަންނަވަން އޮތީ، އަޅުގަނޑު ހަމަ ދަންނަވާނީ މި ބޭފުޅުންނަށް އަޅުގަނޑު ދާއިރާގެ އިހުސާސާ ވިންދު ނަޑާ ނުގަންނަވައި. އިނގޭތޯ؟ އަޅުގަނޑު އެންމެ އުނދަގޫވެގެން މިއުޅެނީ ޓެކްސް ނެގުމުގެ ގާނޫނު. އަދި ލޯކަލް ކައުންސިލްގެ ގާނޫނާ، އިޖުތިމާޢީ ރައްކާތެރިކަމުގެ ގާނޫނާ، އިމްޕޯޓް އެކްސްޕޯޓްގެ ގާނޫނު. ތިބޭފުޅުން ބައްލަވާ. އަޅުގަނޑުމެންނަށް މާލޭގެ ތޮއްޖެހި ބާރުވެފައި ހިނދު އިމްޕޯޓް ޑިއުޓީ ވެގެން ދިޔައީ ބޮޑު އެއްޗަކަށް، ވެހިކަލް މި ގެންނަނީ ބޮޑު އަގުގަ. އަޅުގަނޑުމެންގެ ޒަރޫރީ ހާލަތްތަކަށް އަޅުގަނޑުމެން ބިން ބޮޑު ރަށްތަކަށް މި އެތެރެކުރެވޭ ވެހިކަލްތަކަށްވެސް ހަމަ އެ ނިސްބަތުން ދެން ޓެކްސް ނެގެމުން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑު މި ގާނޫނަށް އިތުރު އިސްލާހުތަކެއް ގެންނަން އެބަ ޖެހޭ. އަޅުގަނޑު ޒަރޫރީ ހާލަތަށް އަޅުގަނޑުމެންނަށް އަޅާލަން އެބަ ޖެހޭ. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ކެރިހުރެގެން މި ދަންނަވަނީ އެބޭފުޅުންނަށް ގެނެވޭ ވެހިކަލްތަކުގެ އަގު ތިރިކުރުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަމޭ. އަދި ދެން ބައްލަވާ އަޅުގަނޑުމެން ޓެކްސް ނެގުން ގާނޫނަށް ބަލާލި ކަމަށް ވިޔަސް އަޅުގަނޑު ނިކަމެތިންގެ އަތުން ނެގޭ ޓެކްސްގެ އަގު މިދަނީ ބޮޑުވެގެން. އަދި އަޅުގަނޑު ދަންނަވަން އޮތީ މިހިރަ ބޮޑެތި މައްސަލަތަކެއް އަޅުގަނޑުމެންނަށް ހަމަ ކޮޅު ނުލާވަރު ބޮޑު މައްސަލަތަކެއް. އަޅުގަނޑު ކެރުން އެބަހުރި، އަޅުގަނޑުގެ ތަޖުރިބާ އެބަހުރި، އަޅުގަނޑު ދާއިރާ ދަންނަމޭ. އެހެންވީމަ އަޅުގަނޑު އަދިވެސް ހަމަ ފާހަގަކޮށްލަން ލޯކަލް ކައުންސިލްގެ ގާނޫނު މިއަދު އަޅުގަނޑު ވެގެން މިދަނީ ބާރުވެރިކަން ކުޑަ ގާނޫނެއްގެ ގޮތުގަ. އަދި ތިބޭފުޅުން ބައްލަވާ، އަޅުގަނޑަކީ ކައުންސިލަރެއް. އަޅުގަނޑުމެން ކައުންސިލަރު ކަމަށް ހަވާލުވެ ހުވާ ކުރުމަށް ފަހު. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ފުރަތަމަ ސެގްމެންޓްގެ ސުވާލުތައް މި ނިމުނީ. ދެވަނަ ސެގްމެންޓްގެ ސުވާލުތަކާއިގެން ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. މަޖިލިސް ބަހުސް 2016. އިޤްތިޞާދީ ހަމަތަކާ ދިވެހިރާއްޖޭގެ ތަރައްޤީއަށް ކުރިމަތިވާ ގޮންޖެހުންތައް. ވަކި ފަރުދުންގެ އާއްމު ދިރިއުޅުމަށް ބަލާއިރުގަ އެބަ ފެނޭ މި އަނެއް ޑޮލަރު، މިސާލަކަށް ޑޮލަރުގެ އަގަށް މި އަންނަ ބަދަލުގެ ސަބަބުން އާއްމު ދިރިއުޅުމުގެ މި އަނެއް އަގު ބޮޑުވެގެން ދާތަން. އިޤްތިޞާދީ މާހިރުންގެ ލަފާ. އިތުރަށް ޚަރަދު ކުރަން ވެއްޖެ ކޮންމެސް ރައްޓެއްސެއް ގޮތުން ތިމާގެ މީހެއް ގޮތުން ހޯދާނެ. އެ ފައިސާ އަނބުރާ އެ މީހަކަށް ދިނުމަކީ އަޅުގަނޑުގެ އަމިއްލަ ޒިންމާއެއް. ދެން އޭނާ އަޅުގަނޑު ފުދޭވަރެއްގެ ބޮޑެތި ޖަދަލުތަކާ ދިމާވި. އެހެންނަމަވެސް ވަރަށް ކެތްތެރިކަމާއެކު އެ ޖަދަލުތަކުން އަރައިގަތުމަށް މަސައްކަތްކޮށް، އިރާދަކުރެއްވީތީ އެ ޖަދަލުތަކުން އަރައިގަނެވުނު. ފަންވަރު، ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭ 10 ޖަހާއިރު ހަމައެކަނި ޓީވީއެމުން. މަޖިލިސް ބަހުސް 2016. އަދި ގަމު ދާއިރާގެ ބަހުސް ބައްލަވާ ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވާ ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ. އަދި ދެވަނަ ސެގްމެންޓްގެ ސުވާލުތައް އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިހެން އަޅުގަނޑު ނަގާނެ ގާތުގަ މިހިރަ ގުޅިގެން ހުރި ސުވާލުތަކުގެ ތެރެއިން. މި ސުވާލުތަކަށް ވެސް ޖަވާބު ދެއްވުމަށް ތިބޭފުޅުންނަށް 1 މިނިޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. އަދި ސުވާލުތައް ފަށާނީ ކޮން ބޭފުޅެއްކަން އަޅުގަނޑުމެން ކަނޑައަޅާފަ ވާނީ އެމްބީސީ ގައިޑްލައިނާ އެއްގޮތަށް ގުރުއަތުން. ގުރުއަތުން ދިމާވެފަވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4، ފައްޔާޒް އިސްމާއީލަށް. ފުރަތަމަ ސުވާލު، ހައްދުންމަތީ ގަމަކީ އެއްފަސް ކުރުމުގެ ޕްރޮގްރާމެއް ކުރިއަށް ގެންގޮސްފަވާ ރަށެއް. ކުރިއަށް އޮތް 5 އަހަރު އެ ދާއިރާ ތަމްސީލް ކުރައްވާ މަންދޫބަކަށް ވެވަޑައިގަންނަވަން ތިޔަ މަސައްކަތް ކުރައްވަނީ އެ ދާއިރާގެ ކޮން ތަޞައްވުރެއް އޮވެގެންތޯ؟ ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުގެ ތަޞައްވަރު ގަމު ދާއިރާއަށް އޮތީ އެތަނުގެ އިޤްތިޞާދީ ފުދުންތެރިކަން އިތުރުކުރުން. އަޅުގަނޑު ވޭތުވެދިޔަ 12 ވަރަކަށް މަސްދުވަހު އެތަނުގެ ރައްޔިތުންނާ ބައްދަލުކުރެވުނު އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމަކީ، އެ ދާއިރާއަށް ބޭނުންވާ އެންމެ މުހިއްމު ކަމަކީ، މީހުންގެ މާލީ ތަނަވަސްކަން އިތުރުކުރުންކަން. އާދެ، ވަރަށް ވެސް ބިން ބޮޑު، ފުރުސަތު ބޮޑު ދާއިރާއެއް، ވިޔަފާރީގެ ފުރުސަތު ވަރަށް ބޮޑަށް އެބައޮތް. ނަމަވެސް، އެއްވެސް ގޮތަކަށް އަޅާނުލެވިފައި އޮތް ތަނެއް ތަނަކީ. އަދި އެހާ ފުރުސަތު ބޮޑުމެ ރައްޔިތުންގެ ހާލަތު އޮތީ ވަރަށް ދަށްކޮށް. އެހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ގަމު ދާއިރާ ވަރަށް ފަސޭހައިން ކުރިއެރުވޭނެ ކަމަށް. އެ ކުރިއެރުމުން ބިނާ ކުރަން ޖެހެނީ އިޤްތިޞާދީ މަސައްކަތްތަކެއް އެތާ ކުރެވިގެން، ވަޒީފާގެ ފުރުސަތުތަކެއް ހުޅުވިގެން، ޒުވާނުން ވަޒީފާތަކަށް ވެއްދިގެން އެ ކަންތައްތައް ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 1، ޢަބްދުލް ޣަފޫރު ޔޫސުފް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑުގެ ތަޞައްވުރަކީ އެންމެ ފުރަތަމަ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތުތަކެއް ތަނަވަސްކޮށްދިނުން. އޭގެ ތެރޭގަ އެމީހުންނަށް ޓްރޭނިން ޕްރޮގްރާމް ހިންގުން، މެކޭނިކަލް އިންޖީނިއަރިން، އަދި އެނޫނަސް އޮފީސް ދާއިރާއިން ތަރައްގީކޮށްގެން އެމީހުންނަށް ޒުވާނުންނަށް ފުރުސަތުތަކެއް ތަނަވަސްކޮށްދީގެން. މިހާރު ވަރަށް ގިނަ ކުދިން އެބައުޅޭ ފުރުސަތު ނުލިބިފަ. ވަރަށް ލިމިޓެޑް، ވަރަށް އޮޕޮޗުނިޓީ ވެސް ކުޑަ އެ ކުދިންނަށް ފުރުސަތު ލިބުން. އެހެންވީމަ ޒުވާނުންނަށް ފުރުސަތު ލިބޭ، ވަޒީފާގެ ފުރުސަތު ހޯދައިދިނުން އެންމެ އިސްކަމަކީ. އަނެއް ކަމަކީ، ލާމު އަތޮޅު ގަމަކީ ރާއްޖޭގައި އެންމެ ބޮޑު ބިން. އިނގޭތޯ؟ އަޅާނުލެވިގެން ގޮސް ވަރަށް ހާލަތު ދަށްވެފަ މިހެން އޮތީ. އޭގެ ތެރޭގަ ޖެނެރޭޓަރ، އިލެކްޓްރިސިޓީގެ މައްސަލަ ވަރަށް ދަށް، ވަރަށް ހާލަތު ދަށް، މަގުތަކުގެ ފެންވަރު އެހާ ދަށް. މި ހުރިހާ ކަމަކަށް ބަލާއިރު، ބަލާފަ އަޅުގަނޑު ބޭނުންވަނީ މިއަށްވުރެ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 2، ޔޫސުފް ޢަބްދުލް ޣަފޫރު. އާދެ، ތަރައްގީގެ މަޝްރޫޢުތައް ހިންގަން ބަލާއިރު، ވޭތުވެދިޔަ ސަރުކާރުން އަޅުގަނޑުމެން ތަރައްގީގެ މަޝްރޫޢުތައް ހިންގުމަށް ބޭނުންވާ ބިމުގެ ބޮޑު ބައެއް ވަނީ މި ދިގު މުއްދަތަކަށް ބޭރުގެ ފަރާތަކަށް ކުއްޔަށް ދީފަ. އެހެންވީމަ އެތާ ތަރައްގީގެ މަޝްރޫޢެއް ހިންގުމަށްޓަކާ ވެސް އެބަހުރި ވަރަށް ގިނަ ހުރަސްތަކެއް. އެކަންކަން ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑު މިދަނީ މަސައްކަތް ކުރަމުން. އެއީ އެތަނުގަ ހުރި ސަރުކާރުގެ ބައެއް އިމާރާތްތަކާ 100 ހެކްޓަރަށްވުރެ ބޮޑު ބިން ވަނީ އެހެން ފަރާތްތަކަކާ ހަވާލުކޮށްފަ. ގާނޫނީ ގޮތުން ހުރަސްތަކެއް އެބަހުރި އެތަންތަން ތަރައްގީ ކުރުމަށްޓަކާ ވެސް. އެހެން ނަމަވެސް، ޓޫރިޒަމް މިނިސްޓްރީއާ ގުޅިގެން އަޅުގަނޑު މިގެންދަނީ އެތާނގަ ތަރައްގީގެ މަޝްރޫޢުތަކެއް ރާވަމުން. ހަމަ އެހެންމެ ސެންޓްރަލް ޕަވަ ހައުސްއެއްގެ މަސައްކަތް އަޅުގަނޑުމެން އެތާ އެބަ ކުރަމު. ޒުވާނުންނަށްޓަކާ ޕްރޮގްރާމެއް ރޭވި މިހާރު އަޅުގަނޑުމެން ވަނީ އެކަންތައްތައް ފެށިފަ އިރާދަކުރެއްވިއްޔާ. އެހެންވެ މިކަހަލަ ކަންތައްތަކާ އެކު އަޅުގަނޑުމެން ކުރިއަށް މި 5 އަހަރު އިރާދަކުރެއްވިއްޔާ އެތާނގަ ތަރައްގީގެ ގިނަ މަޝްރޫޢުތަކެއް ހިންގާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 3، ޢަބްދުﷲ ޤާސިމް. އާދެ، އަޅުގަނޑު ދަންނަވަން އޮތީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކަންބޮޑުވާ މައްސަލައެކޭ މީ. އަޅުގަނޑުމެންގެ ވޭތުވެދިޔަ 5 އަހަރު އަޅުގަނޑުމެން މެމްބަރެއް ވިދާޅުވި ތިމަންނަމެން ގާނޫނުގެ ތެރެއިން މި މައްސަލަ ހައްލު ހޯދާދޭން މަސައްކަތް ކުރެވޭ ވާހަކަ. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާނީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މާފު ކުރައްވާށޭ، އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ސޮރީ. އަދި އަޅުގަނޑުމެން މިއަދު ފެނިވަޑައިގަންނަވަނީ އަޅުގަނޑުމެން ހުއްޓިފައި އޮތް ރިސޯޓެއް. ހުއްޓިފަ އޮންނަތާ 15 އަހަރު ދުވަސް ވެއްޖެ. އަޅުގަނޑުމެން މި ރިސޯޓް ޒޯން ތަރައްގީ ކުރެވިގެން ނޫނީ އަޅުގަނޑުމެންނަކަށް ނެތް ވަޒީފާގެ ފުރުސަތު ހޯދާދެވޭކަށެއް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ޔަގީންކަން މި އަރުވަނީ ތިބޭފުޅުންނަށް އަޅުގަނޑަށް ތިބޭފުޅުން ވޯޓު ދެއްވާށޭ، ކެންޑިޑޭޓް ނަމްބަރ 3އަކަށް ވޯޓު ދެއްވާށޭ. އަޅުގަނޑު މިހިރީ ކެރިގެން އެކަމާ ކުރިމަތިލާން ތައްޔާރަށޭ. އާދެ، އަޅުގަނޑު ހަމަ މިގޮތުން ދަންނަވާލަނީ އަޅުގަނޑުމެން ރަށަކީ ބޮޑު ސިނާއީ ޒޯނެއް އެކަށައެޅިފައި ރަށެކޭ. އާދެ، މި ޒޯން ވެސް ވަނީ މިހާރު 18 އަހަރު ދުވަސް ވެއްޖެ ގެދޮރު އިމާރާތް ނުކުރެވި އޮތްތަން. އެހެން އަޅުގަނޑު މިދަންނަވަނީ އެތަންތަން އާބާދު ކުރުމުގެ މަސައްކަތު އަޅުގަނޑު މިހިރީ ފިސާރި ކެރިގެން ތެދުވާށޭ. އަޅުގަނޑު ޚިޔާރު ކުރައްވާށޭ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ފާގަތި ދުވަސްތަކެކޭ. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވަން އޮތީ ތިބޭފުޅުން ވަރަށް ރަނގަޅަށް ވިސްނާވަޑައިގަންނަވާށޭ. އަދިވެސް ލާމު މުންޑޫ މަގުމަތިވި ސުނާމީ ކާރިސާ ގުޅިގެން މަގުމަތިވި ބޭފުޅުން ތިބި މަގުމަތީގަ އެ ބޭފުޅުން ގެދޮރު އަޅުގަނޑު ހޯދާދޭނަމޭ. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރ 3އަކަށް ތިބޭފުޅުން ވޯޓު ދެއްވާށޭ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ފުރަތަމަ ސުވާލު ނިމުނީ. ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލު ކެންޑިޑޭޓް ނަމްބަރ 1، ޢަބްދުލް ޣަފޫރު ޔޫސުފަށް. ދެވަނަ ސުވާލަކީ، ގަން މިއޮތީ ތިން އަވަށެއްގެ މައްޗަށް. ތިޔަ ދާއިރާގަ ދެން އޮތީ މުންޑޫ. އެރަށުގެ އެއްބަޔަކު ސުނާމީއަށް ފަހު ގަމަށް ބަދަލުވެފަ ވީ ނަމަވެސް، އަނެއްބަޔަކު އެ ތިބީ އަދިވެސް މުންޑޫގަ. އެމީހުންނަށް އެޅި ބައެއް ގެތައް އެހެރީ ގަމުގަ ފަޅުކޮށް، މުންޑޫގެ ރައްޔިތުން އަލުން އެއްތަން ކުރެވި، ލާމަރުކަޒީ ޤާނޫނުގެ ފުރިހަމަ ފައިދާ ގަމު ދާއިރާއިން ހޯދާދެވެން އޮތީ ކޮން ގޮތަކަށްތޯ؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. މިހާރު މުންޑޫގަ އެ ތިބި ބޭފުޅުންނަކީ މުންޑޫގަ ތިބެން ބޭނުންވެގެން އެތާ ތިބި މީހުން. އެހެން އެމީހުންނަށް އަޅުގަނޑު އެމީހުން ބޭނުންވާ ގޮތަށް އެމީހުން ކީއްތޯ ކުރަން ބޭނުންވަނީ. އެމީހުން މުންޑޫގަ ތިބީ މުންޑޫގަ ބޭނުން މީހުން. އިނގޭތޯ؟ ތިބެން ބޭނުން މީހުން އެމީހުންނަށް ހަމަ އެމީހުން ބޭނުންވާ ހުރިހާ ވަސީލަތްތަކެއް ލިބޭނެ ގޮތް ހަދާދޭނަން. ދެން އެމީހުން ގެދޮރު އިމާރާތްކުރުމުގެ މައްސަލަ އެންމެ ބޮޑީ އެމީހުންގެ. އެކަންތައްތައް ފަހިކޮށްދިނުން. ދެން މިއޮތް ގަމު ސަރަހައްދުގެ އެންމެ ބޮޑު މައްސަލައަކީ ހަމަ މަގު މައްސަލަ. އިނގޭތޯ؟ މަގު މައްސަލަ، ކަރަންޓް މައްސަލަ، އެ ހުރިހާ ކަމެއް ވެސް ހަމަ އަޅުގަނޑު ޕްލޭންގެ ދަށުން ވިސްނާފަ އިންނާނީ. ވަރަށް އަވަހަށް މަގު ހެދުމުގެ ޕްރޮޖެކްޓެއް ވެސް އެބައޮތް ރޭވިފަ. އަދި ކަރަންޓުގެ މަސައްކަތްވެސް އަދި މިނޫނަސް ދަނޑުވެރިންނަށާ މަސްވެރިންނަށާ ޚާއްޞަކޮށް އެބަހުރި ވަރަށް ގިނަ ކަންތައްތައް ރޭވިފަ. އެހެން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑަށް ވޯޓް ދެއްވައިގެން އަޅުގަނޑު ހޮއްވަވާ ދެއްވާ. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 2، ޔޫސުފް ޢަބްދުލް ޣަފޫރު. އާދެ، އެނގިވަޑައިގަންނަވާ ފަދައިން އޭރު އެޅި ގެތަކުގެ ތެރެއިން ވަރަށް މަދު އަދަދެއް މިހާރު ގެ އެހެރީ. އޭރު ސަރުކާރުގެ ނިންމެވުމަކީ މުންޑުއާ ކަޅާދު އެއްކޮށް ގަމަށް ބަދަލުކުރުން. ނަމަވެސް، އެންމެ ފަހު މަރުހަލާގަ މުންޑޫން މީހުން ފޭބުމަށް އުޒުރުވެރިވެ ބައެއް މީހުން އެރަށުގަ ތިބެން ބޭނުންވި ހިނދު އޭރުވެސް ސަރުކާރުން އެމީހުން ބޭތިއްބީ އެރަށުގަ. މިހާރު މުންޑުއަކީ މީހުން ބަދަލުކުރުމަށް ކަނޑައެޅިފައި ރަށެއް ނޫން. އެހެންވެ މިހާރު މުންޑޫގަ ސުނާމީގެ ސަބަބުން ގެދޮރު ގެއްލުނު މީހުންނަށް ގެދޮރު ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން އެބަ ކުރަން. އެގޮތުން މުންޑޫގަ 31 ގެ އެޅުމަށް ކުރާ މަސައްކަތްތަކެއް ސަރުކާރާ ގުޅިގެން އަޅުގަނޑުމެން ކުރަމުން އެބަ ގެންދަން. އިރާދަކުރެއްވިޔާ ކުރިމަގުގަ މުންޑޫގަ އިތުރު 31 ގެ އެޅިގެން ދާނެ. މިހާރު މުންޑުއަކީ މީހުން ބަދަލުކުރުމަށް ހަމަޖެހިފައި ރަށެއް ނޫން. މުންޑޫގަ މީހުން ދިރިއުޅޭ ގޮތަށް މިހާރު ހަމަޖެހިފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މުންޑޫއަކީ މީހުން ތިބޭނެ ރަށެއްގެ ގޮތުގަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ ޤާސިމް. އާދެ، އަޅުގަނޑު ހަމަ އަދިވެސް ހަމަ ދަންނަވަން އޮތީ މި ބޭބޭފުޅުން އަޅުގަނޑުގެ ޚިޔާލާ ފިކުރާ ވިންދު ދެނެވަޑައި ނުގަންނަވައޭ އިނގޭތޯ. އަޅުގަނޑު މި އެކެއް ދޭން އުޅުނު އެކެއް އަޅުގަނޑު އޭރުވެސް ހުރީ ކައުންސިލަރަކަށް. އާދެ، އަޅުގަނޑުމެންނަށް އެންމެ ކަންބޮޑުވުމެއް އޮތީ މިހާރު އަޅުގަނޑު މި ދައްކާ ލޯކަލް ކައުންސިލްގެ ގާނޫނުގެ މައްސަލަ. އަޅުގަނޑުމެން ހިސޯރު ކޮށްފަ އޮތީ ހައުސިން މިނިސްޓްރީން އެ ގެތައް. އަޅުގަނޑުމެންނަކަށް ކައުންސިލަކަށް މި ބާރުވެރިކަމެއް ނެތް. އާދެ، އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މަޖިލީހުން އަޅުގަނޑަށް ޖާގަ ދެއްވައިފި ނަމަ، އަޅުގަނޑު މިހިރީ އެކަން ހައްލު ކުރުމަށް ތައްޔާރަށް ކެރިވަޑައިގެން. އަޅުގަނޑު ތަޖުރިބާ އެބަހުރި، ގާބިލުކަން ވެސް އެބަހުރި. އަޅުގަނޑު ދަންނަވަން އޮތީ ޔޫސުފް، އަޅުގަނޑުމެންގެ އަނެއް ކެނޑިޑޭޓް ވިދާޅުވި ފަދައިން އެހެނަކުން ނޫނޭ ކަންތައްތައް ވަނީއަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް އަޅާ ނުލެވެނީ. އަޅުގަނޑުމެން ރައްޔިތުންގެ ބަސް ނުބުނެވެނީ. ރައްޔިތުންގެ މަޖިލީސް ތެރެއިން ކުރެވެން އޮތް ކިތަންމެ ކަންތައްތަކެއް ސަރުކާރު ޒިންމާދާރު ކުރުމަށް ކުރެވެން އެއްވެސް ކަންތައް މިދަނީ ބޮއްސުން ގޮސްގެންނޭ. ތިބޭފުޅުން ކަން ދެނެވަޑައިގަންނަވާ. އަޅުގަނޑުމެން އެދެންނެވިހެން ސުނާމީ ކާރިސާގެ ޖެހިގެން އެންމެ ފުރަތަމަ ގަމު ބޭފުޅުން ހިޖުރަ ކުރުމަށް ފެނިގެން ދިޔަ ފެރީ ނިޒާމެއް. މިއަދު ވަނީ ފެރީ ނިޒާމް މަގު ކަނޑުމެދަށް ހުއްޓިފަ. އިނގޭތޯ، ކަނޑު މެދަށް ހުއްޓިފަ އެއްގަމު ފެރީ ނިޒާމް ވަނީ ގެއްލި ގޮސްފަ. އެހެން އަޅުގަނޑު މިހިރީ އެކަންކަމަށް ތެދުވަން ކެރިގެން ތައްޔާރަށް. ތިބޭފުޅުން އަޅުގަނޑަށް ވޯޓު ދެއްވާށޭ، ކެނޑިޑޭޓް ނަމްބަރު 3ކަށް ވޯޓު ދެއްވާށޭ، އަޅުގަނޑު މަޖިލީހުން ޖާގަ ދެއްވާށޭ، އަޅުގަނޑު މިހިރީ ކެރިގެން ތައްޔާރަށޭ. ވައްސަލާމް. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 4، ފައްޔާޒް އިސްމާއިލް. ލާމަރުކަޒީ ގާނޫނެއް އޮތްކަމުގަ ވީނަމަވެސް، އެ ގާނޫނެއް ރަނގަޅަކަށް ތަންފީޒެއް ނުކުރެވޭ. އެ ތަންފީޒު ކުރުމަށްޓަކާ ކައުންސިލްތަކަށް އިތުރު ބާރުތަކެއް ލިބެން އެބަ ޖެހޭ. ދާއިރާގެ ކަންކަން ހައްލު ކުރުމަށް، ގޯތި ގެދޮރުގެ މައްސަލަތައް ހައްލު ކުރުމަށް. އާދެ، މުންޑޫއަކީ ވަރަށް ހިތްގައިމު އަރާމު ރަށެއް. މުންޑޫގެ ރައްޔިތުންނެއް ބޭނުމެއް ނުވޭ މުންޑޫ ދޫކޮށްފަ އަންނާކަށް. އަޅުގަނޑުގެ ސިޔާސަތަކަށް ވާނީ، އަޅުގަނޑު ކުރިން ދެންނެވިހެން، ގަމު ދާއިރާގެ އިޤްތިޞާދީ ފުދުންތެރިކަން އިތުރުކުރުމަށް ކުރަން ހުރި ހުރިހާ ކަމެއް ކުރުން. އެކަންކަން ކުރެވިއްޖެނަމަ، އަޅުގަނޑަށް ހީވަނީ ވަރަށް ހިތްފަސޭހަކަމާއެއްކޮށް މުންޑޫ މީހުންނަށްވެސް އަދި ގަމުގެ މީހުންނަށްވެސް އެ ތަނުގަ ރަނގަޅު ދިރިއުޅުމެއް ކުރިއަށް ގެންދެވޭނެހެން. ބޭނުންވަނީ އިޤްތިޞާދީ ފުދުންތެރިކަން، އިޤްތިޞާދީ ފުދުންތެރިކަމުގެ ތެރެއިން ރައްކާތެރިކަން ހޯދުން މި ބޭނުންވަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ތިންވަނަ ސުވާލު އިނގޭތޯ؟ ތިންވަނަ ސުވާލު ކެނޑިޑޭޓް ނަމްބަރު 2، ޔޫސުފް ޢަބްދުލް ޣަފޫރަށް. ތިންވަނަ ސުވާލަކީ، ހައްދުންމަތީ ގަމަކީ ބިން ބޮޑު ވަރަށް ގިނަ ތަފާތު މައްސަލަތައް ކުރިމަތިވެފައިވާ ދާއިރާއެއް. މަސްތުވާތަކެތީގެ މައްސަލަ އެހާ ބޮޑު، ރަށުން ބޭރުން މީހުންނަށް ގޯއްޗަށް ބޮޑެތި ބިންތައް ދީ، ގިނަ ތަންތަން އެހުރީ ފަޅަށް. އެއާޕޯޓަށް ދާން އެ އޮންނަ މަގު، ބޮޑުމަގު ވެސް މާބަނޑު އަންހެނަކު ބަލިމީހަކު ގޮވައިގެން އެއިން މަގަކުން ދާން ބިރުގަންނަން ޖެހޭ ވަރުގެ ބޮޑެތި ވަޅުގަނޑު ހެދިފަ. ބައެއް އަވަށްއަވަށުގެ ތައުލީމީ ހާލަތާ ސިއްހީ ހާލަތު އެހާ ދަށް. ރައްޔިތުންގެ ޝަކުވާ ވަރަށް ބޮޑު. އެ ޝަކުވާތަކަށް ނިމުމެއް ގެނައުމަށް ތިޔަ ކެނޑިޑޭޓުގެ ހުރި ޤާބިލްކަމަކީ ނުވަތަ ރައްޔިތުންނަށް ދޭން އޮތް ޔަގީންކަމަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. ހޮސްޕިޓަލުގެ ހުރި މައްސަލަތަކާ ގުޅިގެން، ހޮސްޕިޓަލުގެ ލެބޯޓްރީއަށް ދިމާވެފަ ހުރި މައްސަލަތަކާ ގުޅިގެން އަޅުގަނޑު މިދަނީ ސަރުކާރުގެ ތެރެއިން ކުރެވެން ހުރި ކަންތައްތަކެއް ކުރަމުން. އަދި އޭގެ އެކްސްރޭ މެޝިނާ މިކަންކަމާ ގުޅުން ހުރި އޭޖެންޓުންނާ އަޅުގަނޑު މިދަނީ ވާހަކަ ދައްކަމުން. އެއީ މި ވަކި ގޮތަކަށް ނޫނީ ކުރެވެން ހުރި ކަންތައްތަކެއް ނޫން. ދެން މަގުގެ ކަންތަކަށް ބަލާއިރު، މަގު މިހާރު މިއޮތީ މިފަހަރު މި ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގަ ﷲގެ ހެޔޮ ރަޙްމަތާއެކު މިހާރު ފެށޭނެ. މިހާރު ބަޖެޓުގައި އޮތީ މަގުގެ މަސައްކަތް ނިމިފަ. ދެން އިޖްތިމާޢީ ކަންތައްތަކަށް ބަލާއިރު، ހަގީގަތުގަ މި މުންޑޫ ކަޅާދޫ މީހުން ގަމަށް ބަދަލުކުރުމާއެކު އާބާދީ ބޮޑުވުމާ ގުޅިގެން ތަފާތު މައްސަލަތައް ކުރިމަތިވި. އެހެން ނަމަވެސް، ފުރަތަމަ ދިމާވި މައްސަލަތަކަށްވުރެ ބޮޑަށް މިހާރު ކަންކަން އިސްލާހު ވަމުން މިދަނީ. އަޅުގަނޑު މިހާރު ބަޔަކާ ވާހަކަ ދައްކައިގެން، ޒުވާނުންނަށް ޚާއްޞަ ކުރެވިގެން ޕްރޮގްރާމްތަކެއް ހިންގަން ފަށައިފިން. މިހާރު އިރާދަކުރެއްވިޔާ އެ ޕްރޮގްރާމްތަކުގެ ތެރެއިން މިކަންކަމަށް ބޮޑު ހައްލެއް ލިބިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ ޤާސިމް. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާނީ އަޅުގަނޑުމެންގެ ހަމަ ދާއިރާގެ ވާހަކަ. އާދެ، އަޅުގަނޑުމެން ތި ވިދާޅުވި ފަދައިން އަޅުގަނޑު ހޮސްޕިޓަލްގެ ހާލަތު. އަޅުގަނޑުމެން އިހަށްދުވަހު ކައުންސިލަރުން އެބޭފުޅުންނާ ބައްދަލު ކުރީމަ، އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔައީ އެބޭފުޅުން އެކްސްރޭ ގަނޑެއް ވެސް ނެގޭކަށެއް ނެތް. އަދި އަޅުގަނޑު ހަމަ ދަންނަވަން އޮތީ އެ މައްސަލަތަކުގެ ހައްލަކީ ހަމަ އަޅުގަނޑޭ. އަޅުގަނޑަށް ފުރުސަތު ދެއްވާށޭ. އަޅުގަނޑު މަޖިލީސް ތެރެއިން ސަރުކާރު ޖަވާބުދާރީ ކުރުވާނަމޭ. އަދި ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން އެރަށުގެ އެހެރި ވަރުގަދަ މި ފެން ޕްލާންޓް ވަނީ ނެތި ގޮއްސަ. ތި ވިދާޅުވާ ބޮޑުމަގު ކަޑަޖަހާތާ މިހާރު އެތަކެއް އަހަރުތަކެއް. ކޮންމެ ފަހަރަކު އިންތިހާބަށް ކަޑައޭ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އިނގޭތޯ. އަޅުގަނޑަށް ވަރަށް ބޮޑެތި މަންޒަރު ދައްކާފި. އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑަށް ލިބުނު ކުޑަ ފުރުސަތުގެ ތެރޭގަ ވެސް، ކައުންސިލް ކަމުގަ ލިބުނު ކުޑަ ދުވަސްކޮޅު ތެރޭގަ ވެސް އަޅުގަނޑު އޮންނާނީ ގަމުގެ ރައްޔިތުންނަށް ސާބިތުކޮށް ދައްކާދީފައި އަޅުގަނޑަކީ އެ ގާބިލުކަމާ ހުނަރާ ތަޖުރިބާ ހުރި މީހެއްކަމަށް. އެހެން އަޅުގަނޑަށް މިފަހަރު ވޯޓު ދޭށޭ، ކެންޑިޑޭޓް ނަމްބަރު 3 ތި މަޖިލީސް ތެރެއަށް ލާދޭށޭ، އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނީ ރޯޝަނީ ދުވަސްތަކެކޭ. އާދެ، އެ ވިދާޅުވާ ގޮތަށް އަޅުގަނޑުމެންގެ ދާއިރާގެ ހާލަތު ދުވަހުން ދުވަހަށް ދަށަށް ދަމުން ގޮސް އަޅުގަނޑުމެން ބަނަކަން ކުރިމަތިވެ، އެހެން އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންނަށް ޖާގަ ދޭށޭ. އައްސަލާމް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 4، ފައްޔާޒް އިސްމާއިލް. އާދެ، މުންޑޫ ކަޅާދޫ މީހުން ގަމަށް ބަދަލުވެގެން ނިކުމެގެން އުޅޭ އިޖްތިމާޢީ މައްސަލަތަކެއް ނޫން އެއްގޮތަކަށްވެސް މީކީ. އިނގޭތޯ؟ މި މައްސަލަތަކަކީ ސަރުކާރަށް ވަޒީފާގެ ފުރުސަތު ޒުވާނުންނަށް ހުޅުވާލެވިފަ ނެތުން. ތައުލީމީ ފުރުސަތު ހުޅުވާލެވިފަ ނެތުން. މިކަމުގެ ސަބަބުން ގަމު ދާއިރާގަ އޮތް އިޖްތިމާޢީ މައްސަލައެއް މި އޮތީ. އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ، އަޅުގަނޑު މަސައްކަތް ކުރާނީ ކުރިއަށް އޮތްތާގަ ޒުވާނުން ގޮވައިގެން، ޒުވާނުން އަނބުރާ މުޖުތަމަޢަށް ވައްދާ، އެމީހުންނަށް ތައުލީމް ހާސިލް ކުރެވޭނެ ފުރުސަތުތައް ހޯދަދީ، އަދި އޭގެ އިތުރުން އެމީހުން ވިޔަފާރީގެ ދާއިރާއިން ކުރިއެރޭނެ މަގުތަކެއް ފަހިކޮށްދިނުން. އެއީ އަދި ސަރުކާރުގެ ގުޅިގެން ވިޔަސް، ސަރުކާރުން ބޭރުގަ ވިޔަސް، އެއީ ބަޔަކު މަސައްކަތްކޮށްފިޔާމު ވަރަށް ފަސޭހައިން ކުރެވިދާނެ ކަންކަން. މީގެ އިތުރުން ދެން މި ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ، އިޖްތިމާޢީ މައްސަލަތަކުގެ ތެރޭގަ އަނެއްކާވެސް ހޮސްޕިޓަލުގެ މައްސަލަ. އާދެ، އެކްސްރޭ މެޝިނުގެ ވާހަކަ އަނެއްކާވެސް އަޅުގަނޑު މި ދައްކަން މި ޖެހެނީ. އެކްސްރޭ މެޝިން ހަދާލަން މިދަނީ 80 ވަރަކަށް ހާސް ރުފިޔާ. 12 މަސް ދުވަސް ވީއިރުގަ ސަރުކާރަށް އެކަން ނުކުރެވޭމަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އިތުރު ކަމެއް ކުރެވޭނެ ކަމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1، ޢަބްދުލް ޣަފޫރު ޔޫސުފް. އަޅުގަނޑު ޚިޔާލީ މިކަމުގެ އެންމެ ފުރަތަމަވެސް މިކަމަށް އަޅުގަނޑު ބަހުސް ކުރެވެން އަންނަނީ ވެސް މަޖިލިސް ތެރެއަށް ވަދެގެން ރައްޔިތުންގެ އިހްސާސާ ވިންދު އަޅުގަނޑަށް ވާހަކަ ހުށަހެޅެން އަންނަނީ މަޖިލީހުގަ އަޅުގަނޑު ހޮއްވަވާ ދެއްވާށޭ. އޭރުން އަޅުގަނޑު ތިބޭފުޅުންގެ މި ހުރިހާ ކަމެއްގެ ވާހަކަ ދައްކާދޭނަން. އެންމެ މުހިއްމު މައްސަލަޔަކީ އަޅުގަނޑަށް މިހާރުވެސް ޑްރަގް މައްސަލަ، މާރާމާރީ މައްސަލަ، މި މައްސަލަތައް ވެސް ގެ އެންމެ ބޮޑު މައްސަލަޔަކީ މިހާރު ހުށަހެޅިފަ ހުރި ބިލުތައް، ގާނޫނުލް އުގޫބާތުގެ ބިލުތައް ނުނިމި ހުރި މައްސަލަ. އެއީ ވަރަށް ބޮޑު މައްސަލައެއް އިނގޭތޯ. އެކަމާ ދެން އެންމެ ސިއްހީ ކަންތައް ހާލަތު މިއަށްވުރެ ކުރިއަށް ގެންދިއުން ސަރުކާރާ ވާހަކަ ދައްކާ އަޅުގަނޑު މި އަމިއްލަ މެމްބަރަކަށް ވިޔަސް، އަމިއްލަ ގޮތުން ކުރިމަތިލާފަ ހުރި މެމްބަރަކަށް ވިޔަސް އަޅުގަނޑަށް ހަމަ އޮންނާނެ ފުރުސަތު ސަރުކާރާ ވާހަކަ ދައްކައިގެން އޭރު އެ ތިއްބެވި މީހުންނާ ވާހަކަ ދައްކައިގެން އެކަން ކުރިއަށް ގެންދިއުން. ސިއްހީ ހާލަތު ކުރިއަށް ގެންދިއުން، ވާހަކަ ދެއްކުން އަދި ދަނޑުވެރިކަމާ، މަސްވެރިކަމާ މި ހުރިހާ ކަމަކަށް ވެސް ހަމަ ތަރައްގީ. ޝުކުރިއްޔާ. ދެން އޮތީ ނިންމާލުމުގެ ފުރުސަތު. ނިންމާލުމުގެ ފުރުސަތު ވެސް ފަށާނީ ކޮން ބޭފުޅެއްކަން އަޅުމެން ކަނޑައެޅީ ގުރުއަތުން. ގުރުއަތުން ދިމާވީ ކެންޑިޑޭޓް ނަމްބަރު 2، ޔޫސުފް ޢަބްދުލް ޣަފޫރަށް. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ގަމު ދާއިރާގެ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މިދިޔަ 5 އަހަރު އަޅުގަނޑުމެންގެ ތަރައްގީގެ އެކި މަޝްރޫޢުތައް ނުހިނގާ ހުރި އޭރު ސަރުކާރުގެ ސަބަބުން، ސަރުކާރު ތެރޭ ނޫނީއަކާ އެއްވެސް ކަމެއް ތަރައްގީ ކުރެވޭކަށެއް ނެތޭ. ބައެއްކަހަލަ ކަންތައް ބަޖެޓުގަ ޖަހައިގެން އަހަރު ނިމުނުއިރުވެސް ހުރީ އެކަންކަން ނުކުރެވިފައޭ. އެހެންނަމަވެސް މިއަހަރު ﷲގެ ހެޔޮ ރަޙްމަތާއެކު އަޅުގަނޑުމެން ގިނަ ކަންތައްތަކެއް ބަޖެޓުގަ ޖަހާފަ ހުންނާނެ. އެގޮތުން މިހާރު ނަރުދަމާގެ މަސައްކަތް އެދަނީ ހިނގަމުންނޭ. ބަނދަރެއް އޮންނާނެ ޖަހާފަ. މިސްކިތެއް އިމާރާތްކުރުން އޮންނާނެ. ފޮނަދޫން ގަމަށް އޮންނަ ބޮޑު މަގު ހެދުން އޮންނާނެ. ސްޓޭޑިއަމް ތަރައްގީ ކުރުން އޮންނާނެ. ހަމަ އެހެންމެ ކުޅިވަރު އެރީނާއެއް އޮންނާނެ. ސެންޓްރަލް ޕަވަ ހައުސްއެއްގެ މަސައްކަތް މިހާރު ދަނީ ހިނގަމުން. މި ކަންކަން ރައްޔިތުންނާ ހަމަޔަށް ގެނެސް ދިނުމަށްޓަކާ އަޅުގަނޑު އާދެ ކެންޑިޑޭޓް ނަމްބަރު 2 ޔޫސުފް ޢަބްދުލް ޣަފޫރަށް ތިބޭފުޅުން ފުރުސަތު ދެއްވާށޭ. އަޅުގަނޑު މިހިރީ ރައްޔިތުންނާ ގުޅިގެން، ސަރުކާރާ ގުޅިގެން، މި ކޯލިޝަންގެ ތެރެއިން ގަމު ދާއިރާގެ ތަރައްގީ ގެއްލިގެން ދިޔަ 5 އަހަރު އިރާދަކުރެއްވިޔާ، މި 5 އަހަރުގެ ބަޔާ އެކު މި 5 އަހަރު ތެރޭ އިރާދަކުރެއްވިޔާ ތަރައްގީ ގެނައުމަށްޓަކައި އަޅުގަނޑުމެން މިތިބީ މިކަންކަން ކުރާށޭ. މި ސަރުކާރުގެ ތެރެއިން ހުރިހާ ކަމެއް ކުރެވޭނެ. އެހެންވެ މި ސަރުކާރުގެ ތެރެއިން މި ތަރައްގީ ކުރުމަށްޓަކާ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވާށޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، ޢަބްދުﷲ ޤާސިމް. އާދެ، އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ، އާދެ، އަޅުގަނޑުމެންގެ މަޖިލިސް ތަމްސީލް ކުރެއްވި ބޭފުޅާ ވިދާޅުވި އެއްޗަކަށް އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެވިއްޖެ. އަޅުގަނޑުމެން ދެކެފީމު. އާދެ، އެންމެ ގިނަ މިހާރު ދައްކަނީ، އެންމެ ގިނަ ބޭފުޅުން ދައްކަވަނީ ޕާޓީގެ ވާހަކަ. ޕާޓީއަކަށް ނޫނީ ކަމެއް ނުކުރެވޭނެ ވާހަކަ. މި ވާހަކަތަކީ އަޅުގަނޑު ގަބޫލުކުރާ ވާހަކަތަކެއް ނޫން. އަޅުގަނޑު ދަންނަވަނީ ޕާޓީއަކުން ކަމެއް ނުކުރެވޭ. އަޅުގަނޑު ގަބޫލުކުރާ މިންގަނޑަކުން ނޫނޭ ޕާޓީތައް ހިނގަމުންދަނީ. ތަހުޒީބީ މުޖުތަމަޢެއް ކަން ކުރަމުންދާ ގޮތަކަށް ނޫނޭ. އަޅުގަނޑު ދަންނަވަން އޮތީ ލާމު ގަމު ދާއިރާގެ ރައްޔިތުންނަށް ތިބޭފުޅުން ވިސްނާވަޑައިގެން ބައްލަވާށޭ. ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތާ ކަރާމާތް ގެއްލިގެން ހިނގައްޖެ. އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުގެ ހުޅު ޖަހާފި. އާދެ، އަޅުގަނޑު އަދިވެސް ދަންނަވާނެ އަޅުގަނޑުމެންގެ ދިދަ، ދިވެހި ދިދަ ބިންމަތިން އަޅުގަނޑުމެން ނަގާފީމު. އެ މިހުންނަ އަމަލުތަކަކީ މީކީ ޕާޓީތަކުން